އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މާކަނާ ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު މަރުޙަބާ ދަންނަވަން. އަސްލުގަ މިރޭ ހާދަ ފާޑެއްގެ ރެއެކޭ. ކިހިނެއްވީ އަނެއްކާ ކަލޭ؟ އާ، މަނިކުފާނު ދޯ؟ އެ މަނިކުފާނު ކޮބާ ކިހިނެއް ހާލުކޮޅު؟ މަ ބަރާބަރު. މަ ހަމަ ވަރަށް ރަނގަޅު. އޭ، ސާކު ތައްޓަށް ތި އެދީ ކިހިނެއް ހެއްޔޭ؟ ދެން އޭގަ އޯކޭ ދޯ، ކޮންމެސް އެއްގައުމަކަށް ދޯ ލިބޭނީ. އެއީ ދޯ އެވާ. މިހާރު މިތާގަ ވާ ގޮތަކީ ދޫނި ރާއްޖެއަށް ނޫނީ ބަންގާޅަ ނޫނީ އިންޑިއާއަށް ކޮންމެ ގައުމަކަށް ލިބުނަސް ހަމަ އަހަރުމެންގެ މީހުންނަށް ދޯ އެ ލިބުނީ. އެހެން ދޯ އެވަނީ. އެކަމް މަނިކުފާނު ދަނޑަށް ނުދާ ހުރިހާ ދުވަހެއްގަހެން ރާއްޖެ ހާދަ މޮޅަކަށް ކުޅުނޭ. އަނެއްކާ ގިނަ ލަނޑުތަކެއް ޖަހާފަ. ވަރަށް އުއްމީދުގަ ތިއްބާ ދަނޑަށް ގޮސް ކިހިނެއް ތި ހެދީ؟ އަޅުގަނޑު ވެސް ވަރަށް އުއްމީދު ކުރިން ކޮންމެސް އެއްބަޔަކަށް ތަށި ލިބޭނެ ކަމަށް. މަނިކުފާނުގެ ސުންޕާ ކަމެއް މި ޖެހުނީ. ނޫން، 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 ނޫން. އަޅުގަނޑު ބުނީ، އަޅުގަނޑު މަޖިލީހުގަވެސް ބުނީ ކިކޭ، އަޅުގަނޑު ބުނީ ދޫނި ރާއްޖެ މޮޅުވާނެ، ހަމަ މޮޅު ވެގެންނޭ ފައިނަލަށް ދާނެ. ދެން ބަލިވީ ދޯ، އެހެންވީމަ ކަނުދާނެ ދޯ ފައިނަލަށް. ބަލިވީމަ ކަނުދާނެތަ؟ ބަލިވީމަ ދެން އަޅުގަނޑު ކުރާނެ ކަމެއް ނެތް، އެމީހުން ކީއްކުރަން ބަލިވީ. އޯ. އަސްލު މަނިކުފާނަކީ ވަރަށް ބަދުނަސީބު މީހެއް ދޯ؟ ނޫން، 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 ތިހިން ނުބުނެވޭނެ ދޯ. މިހާރު ޒަކީ ދައުރުގަ ޒަކީ ކިހާވަރަކަށް ބޭލި އަޅުގަނޑު ދުއްވާލަން ނުވިއެއްނު. އަނެއްކާ މިހާރު ކިތަން އެޓެމްޕްޓުން މިހިރީ ސަލާމަތްވެފަ. އެހެންވީމަ އަޅުގަނޑު ކިޔާނެ ނަސީބު ގަދަ މީހަކަށް. އަނެއްކާ ޒަކީ ވައްޓާލާ ފަހަރަށް އަޅުގަނޑު މިދެން ކާކު؟ އެރީމަ ކަލޭމެން ކުދިންނަށްވެސް އިނގުނެއްނު. ބަލަ ޒަކީ ފުރުސަތު ދިނީނު. ޒަކީ ނޫޅޭ އެއްއިރެއްގަސް މަނިކުފާނު ދުއްވާލާކަށް. ކޮންތާކު ޒަކީ؟ ހަމަ ހޭގަ ހުރެގެން ފުރުސަތު ދޭންތަ އަޅުގަނޑަށް؟ އަޅުގަނޑަށް ހީވަނީ. އެކަމަކު އަނެއް މަނިކުފާނަށް ވެރިކަން އަސްލު ލިބުމުގެ އެސެންސު ބައި ހަމަޖައްސާފަ އިންނަނީ ޒަކީ. މާނަޔަކީ އަސްލު އަޅުގަނޑަށް ތި ހިސާބަށް އާދެވިފަ ތިހިރީ ޒަކީގެ ސަބަބުންނޭ. އާ، އަޅުގަނޑު ވެސް ފަހުން ވެރިކަން ލިބުނީމަ ގޮސް ރައީސް އޮފީހުގަ އިނދެގެން ކަންތައްތަކާ ވިސްނާލާއިރު ބައެއްފަހަރަށް ހިތަށް އަރައޭ ޒަކީ ހުރީ އަސްލު އެކަމުން ސަލާމަތް ނުވެވިފައޭ. ދެން އަޅުގަނޑު އައީމަ އަވަހަށް އަޅުގަނޑު ބޮލަށް ޖަހާ ވެއްޖެ. ދެން އަޅުގަނޑު އުޅުނީ ދެން އުޅެ ލަނބާ ބޮލަށް ޖަހާ ވައްޗަށް. އެކުން ވެސް ސަލާމަތެއް ނުވެވުނު. އެގޮތަކަށް ވެސް ނުވިއެއްނު. ދެން އެންމެ ރަނގަޅޭ މަނިކުފާނު ތިހާ ދިގު ދަތުރެއް ކޮށްފަ އައިސް ކީއްކުރަން ތި އައީ އަސްލު؟ މީ ދެން އަނެއްހެން މިކޮޅަށް އައީކީނު، މި ދެން ހަމަ އާއްމު ވިޔަފާރި ދަތުރެއްގަ މި އައީ. އެހެންތަ؟ އާ. ދެން މިހާރު މިފަހަރު އައިއިރުގަ ދޯނި ބަރުކޮށްގެން ގިނައިން މިގެނައީ ކާށި. ދެން ކާއްޓާ ރަށުން ގެނާ މުދާކޮޅާ އެއްޗެހި ވިކިއްޖެ. ދެން ރަށު ކުދިންނަށް ބުނެލަން އޮތީ ދަރުކޮޅު ވެސް ވިކިއްޖެ. ދެން މިހާރު ތުސީލާ ހުންނާނީ ރަށުގަ އެކަނި. ދެން ތުސީ ކައިރި ބުނެލަން އޮތް ވާހަކަޔަކީ މިހާރު ކުދިން ހިތާނު ކުރަން ބޭނުންވާ އެއްޗެހި މި ގަންނަނިއްޔޭ. މި ދަތުރުގަ ދާއިރު ހިތާނު ކުރާ އެއްޗެހި ގަނެގެންނޭ ދާނީ. ދެން ދެ ދުވަހެއް ތިން ދުވަހެއް ތެރޭގަ ދެން އިރާދަ ކުރެއްވިޔާ ބޯޓު ބަރުވާނެ، ބަރުވީމަ ދެން އަޅުގަނޑުމެން ފުރާނަން. ދެން ކަތީބަށް ވެސް ވަރަށް ސަލާމް ބުނެލަން ބޭނުން މިކަހަލަ ދަތުރެއްގަ އާދެވުނީމަ. އޭ މަނިކުފާނު، އަޅުގަނޑަށް ހީވަނީ އަދިވެސް ތި ބޭސް ފަރުވާ ކަންތަކެއް ނުނިމޭހެން. ބޮލަށް ރަނގަޅަށް ބޭސް ކުރެވުނުތަ؟ ދެން މިހިން އައިސް އުޅޭއިރަކު ބޮލަކަށް ބޭހެއް ނުކުރެވޭނެ ދޯ. ވާގޮތަކީ އަޅުގަނޑު ހެދި އާސަންދައިން ރިކުއެސްޓެއް ކުރިޔަސް ވެސް އެޕޮއިންޓްމަންޓެއް ހައްދައިގެން މީހާ ހުރެ ހުރެ ހިތްދަތިވެގެން މަރުވާ ފަހުން ގަޑި މި ޖެހެނީ. އެހެންވީމަ މިހާރު އެއްގޮތަކަށް ޑޮކްޓަރަށް ދައްކާ ކަންތަކެއް ވެސް ނުކުރަން. ދެން މިހާރު އަމީތާބްއަށް ގުޅާލައިގެން ނަވަރަންނަ ތޭލް ގެނެސް ބޮލުގަ ހާކާލައިގެން މި ހުންނަނީ. އޭތި ވަރަށް ފައްކާ. ނަވަރަންނަ ތޭލް ހާކާލީމަ ހަމަ ބޮލުގަ ނުޖެހޭ ހަމަ އެއްވެސް ކަމެއް ވިސްނާލާކަށް. މަނިކުފާނު މިހާރު އެހެންޏާ ވަރަށް ތަންކޮޅެއް އަނގަވެސް ގަދަވެއްޖެހެން ހީވޭ. އެހެން މީހަކަށް ފުރުސަތެއްވެސް ނުދީ ތި އަމުނާލަނީ ވިއްޔަ. ގައިމު ދެން މަނިކުފާނުގެ އެވަރުގެ ދަރިޔަކުވެސް ހުރީކީ ނޫން ހިތާނު ކުރާކަށް. ދެން ނުވިތާކަށް ތިޔަބުނާ އާސަންދަޔަކީވެސް މަނިކުފާނު ހަދާން އުޅޭ އެއްޗެއް. ތީ މިއުޅޭ ހާމާނު ހަދާން އުޅޭ ހުސްނުވާ އާސަންދައިގެ ވާހަކަ ތި ދައްކަނީ. އެންމެ ފުރަތަމަ އަނެއް ޒަކީ ދައުރުގަ ޒަކީ ހެދީ އާސަންދޯ. ދެން އޭތި އަޅުގަނޑު ބަދަލުކުރީ އާސަންދަޔަށް. ދެން ހާމާނު ވެސް އައިސް ކޮންމެސް ކަމެއް ކުރަން ޖެހެން ދެން އޭނަ އޭތި ބަދަލުކުރީ ހުސްނުވާ އާސަންދަޔަށް. ހަމަ އެކައްޗެއް ދޯ ހަމަ؟ އާ، ހަމަ އެކައްޗެއް ނުއެއް ލިބޭނެ. ނުލިބެންޏަކާ ހުހެއް ނުވާނަން. އެހެންވެ ބޮލަށް ބޭސް ނުކުރެވިފަ ތީނީ. އެހެންވެ އަޅުގަނޑުވެސް ބޭސް ނުކުރެވިފަ މިހިރީ. އަދި ކުޑަދޮރުން ބޯ ދިއްކޮށް ގޮވޭނެ އިރުއިރުކޮޅާ އަހަރުން ރުޅިއަރުވާ. އާ، ދޮގެއްވެސް ވާން ނޫނޭ. ދެން އެންމެ ރަނގަޅޭ. ތިޔަގެނާ ތެލެއް ބޮލުގަ ވަރާގެން ކިހިނެއްތަ ވީ؟ ތަލަވީ ދޯ؟ އުހު، ތަލަވީ ތެޔޮ ހާކާތީކީއެއްނު. ތަލަވީ ގޮތަކީ އެ ބޯ ކޮށްޕަން ނުވާތާކަށް ބޯ ކޮށްޕާލެވުނީ. ދެން ބޯ ދަމާގަނެ ބަލާއިރު ބޮލަކު އިސްތައްޓެއް ނެތް. އެއީ ވީ ގޮތަކީ. ވާނެ ހުރިހާ ތާކަސް ބޯ ކޮށްޕަން. ދެން އެންމެ ރަނގަޅޭ، ކޮންތާތަ ތި ކޮށްޕުނީ ބޯ؟ މަޖުލީހަށް. މަޖުލީހުގަ ގިނަ މީހުން އުޅޭ، އެކަމަކު ނޫޅޭ އެންމެ ތަލަވެގެނެއް. ނޫން، އެތާ އުޅޭނެ ފުދޭވަރަކަށް ތަލަ މީހުން. ތީ މަނިކުފާނު އަސްލުގަ ވަންނަން ހެވާވަރު ތަނެއް ނޫނޭ. އަދި ހާއްސަކޮށް ވެރިކަމަށް އައިސް ދެން ކޮން ކަމެއް؟ އަސްލު ދެން އެދުވަސްކޮޅު ވަރަށް ސަކަރާތްކޮށްނޭ އުޅުނީ. މިކޮޅަށް އަންނަން އުޅެ އުޅެ މިކޮޅަކަށް އާދެވުނީކީ ނޫން. ހާމާނު ހިލާ އަހަރުމެން އަޔަކު ނުދީ. ދެން ވަރަށް ޖޮބްލަސް ވެފަ ދޯ ހުރީ. ހުއްޓާ އަނެއްކާ އެ މި އަބޫއަށް މި ހުރިހާ އެއްޗެއް މި ލިބުނީ. އެހެންވީމަ އެކަމާ ރުޅީގަ ދެން ކޮންމެސް ޖޮބެއް ހޯދަން ވެގެން އެޕްލައި ކުރަމުން ދަނިކޮށް މިތަނަށް މި ވަދެވުނީ. މިހާރު މަނިކުފާނު ޖޮބަކަށްތަ ތިތަނަށް ތިދިޔައީ؟ ދެން ވާގޮތަކީ މުސާރަ ލިބެންޏާމުން ވާނީ ޖޮބަކަށް ދޯ. ދެން ކަލޭވެސް އިނގޭނެ މަޖިލީހުން ޝެއާ ބަހާ ތަނެއް ނޫން އެއީކީ. އެހެންވީމަ ޖޮބަކަށްތާ އެތަން ވެސް ވާނީ. ދެން މީގެ ކުރިން ކޮން ޖޮބެއް އަދާކުރީ؟ ކުރިން އަޅުގަނޑު އެންމެ ފުރަތަމަ އަޅުގަނޑު ސްކޫލް ނިންމި ގޮތަށް އުޅުނީ ބައްޕަ ކާރީގަ ވަޑާންގޭގަ. ދެން އެތާ އުޅުނުއިރުގަ އެތަނުން ދުވަހަކު އަޅުގަނޑު ތަތްކުރާ ފޮމެކާގަނޑަށް އެޔަކު ހަރެއް ނުލާ. ޑަންލޮޕް ލާ ނިންމާފަ ދެން ފޮމެކާ ލާން ބަލާއިރު މުޅި އެއްޗެއް ސޮނިވެއްޓި ފޮންނި. ދެން އެ ފޮހެ ތަތްކުރަން އުޅީމަ ތަތެއް ނުވޭ. ދެން ބައްޕަ އެތަނުން ބޭރުކޮށްލީމަ ދެން އަޅުގަނޑު ދިޔައީ މީ ރާނާ ސިމެންތި ޖަހާ މީހެއް ކާރިއަށް. ދެން އެތާ ހުރެގެން ސިމެންތި ޖަހަން އަޅުގަނޑަށް ދަސްވީ. އެ ބޭބެ ވަރަށް ރަނގަޅު އަޅުގަނޑަށް ސިމެންތި ޖަހަން ދަސްކޮށްދިން. އެކަމް ފަހުން އަޅުގަނޑު ޖަހާ ސިމެންތި ވާގޮތަކީ ޕްރޮޕޯޝަން މައްސަލަ އުޅެނީޔޯ ބުނީ. ޕްރޮޕޯޝަންގަތަ ރޭޝިއޯގަތަ؟ ރޭޝިއޯ މައްސަލައެއް އުޅެނީޔޯ ބުނީ. އޭނަ ބުނާވަރަށް އަޅުގަނޑު ފެން އަޅަނީ ސިމެންތި ވެސް ވެލި ވެސް އަޅަނީ. އެކަމު ދެން އެ ގަށަން ހުންނައިރު އަނގައިން ވެއްޓޭ ސޮނި ގިނަވެގެން ގޮސް ފެން ގިނަވަނީޔޯ އޭނަ ބުނީ. ދެން އެ މައްސަލާގަ އޭނަ އެތަނުން ކަނޑާލި. ދެން އައިސް ޒަކީއަށް އުނދަގޫކޮށްގެން ފަހުން ރައީސް އޮފީހުން ޖޮބަކަށް އެޕްލައި ކުރީ. އެތަނުގަ އުޅުނުއިރުވެސް އަޅުގަނޑަށް ލިބެނީ ހަމަ މުސާރަ. އެހެން ވަނީ. މިހާރުވެސް މުސާރަ؟ މިހާރުވެސް މުސާރަ މި ލިބެނީ. އޭރުގެސް މުސާރަ؟ އާ. ހިނގާބަލަ ދެމީހުން ވެގެން ބޭރުން ޕެންޑްރައިވް ގެނެސްގެން އައިބޭއްލާން ވިއްކަން. ވަރަށް ބައިވަރު މީހުން ތިކަން ކުރޭ. މަނިކުފާނު މާ ފަހަތުގަ ތި އުޅެނީ. މަނިކުފާނު މިހާރު ވާގޮތަކީ އަސްލުގަ މަނިކުފާނަކަށް ނޭނގޭ މުއްސަނދިވާކަށް. ކައިރީގަ ތިބި އެންމެން މުއްސަނދިވެގެން ދިޔައިރު މަނިކުފާނު އަދިވެސް ތިތާ ތިހުންނަނީ ޖޮބެއްގަ. އާ. އަޅުގަނޑާ އެއްކޮށް އުޅުނު އެންމެން މިހާރު މުއްސަނދި ވެއްޖެ. ގިނަ މީހުން މިހާރު އިނގިރޭސިވިލާތުގަ އުޅެނީ ވެސް. އާ، އެހެންވެ ދޯ ތި ދަނީ؟ އާ. އެމީހުންނާ ބައްދަލު ކުރަން. ދޭތެރެކުން ދެން ރައްޓެހިން ކާރި ކޮފީއަށް މި ދަނީ. ފޮނިކަނޑަ. އެމީހުން އަޅުގަނޑު ކާރި ބުނީ މޮޅެތި ޅެންބައިތު ކިޔާށޭ. ބުނީމަ އަޅުގަނޑު ކީ ސުދޯރަތުގަ ގުދަން އޮވެގެން ނުދާ ދުރަކުން ގޮދާ ދަނީ ކިޔާ. އަޅުގަނޑަށް އޮވެ ގަޅި ހައްދުވާ މިމީހުން ލާރިކޮޅު ހިފައިން ބެޗި. އެމީހުން ފުދޭހާ ލާރި ހަދާފިޔޭ. މަނިކުފާނަށް ހަމަ ނުވި އެއްތާކު އެއްތަނަކުވެސް ލައްވާނު. އެންމެ ފަހުން ދޫނި ރާއްޖޭގެ މަގްބޫލުކަން ވެސް ގޮއްސި ދޯ؟ ނޫން، ނޫން، ނޫން. އަޅުގަނޑަކީ މިހާރު ވަރަށް މަގްބޫލު މީހެއް. އަޅުގަނޑުމެން ގޭގަ އުޅޭ ހުރިހާ އެންމެން އަދިވެސް އަޅުގަނޑަށް ހަމަ ކުވާނެ ބޭބެ ކިޔާފަ. އެ މަގްބޫލު ވީމަ. ގޭތެރޭގަ ވަރަށް މަގްބޫލު ވާނެ. އާހާ. ގޭތެރޭގަ ދެން އެންމެން ވެސް މަގްބޫލު ވާނެ. ގޭތެރެއިން ދޯ ފަށަން ޖެހޭނީ. ކޮބާ މަނިކުފާނު ވިދާޅުވެއްޖެއެއް ނޫންތޯ އަބޫއާއެކު މިހާރު ސިޔާސީ މަސައްކަތް ކުރެވޭނޭ؟ އާ، އޭނަޔާ އެއްކޮށް ސިޔާސީ މަސައްކަތް ކުރެވޭނެ. ދެން؟ އޭނަޔަކީ ސިޔާސީ މަސައްކަތް ކުރެވޭ ކަހަލަ މީހެކޭ. އޭނަޔަށް އުޅެވެނީ ހަމަ ހުރިހާ އެންމެންނާ އެއްކޮށް ބަރާބަރަށް އެކުވެރިކޮށް އެ އުޅެނީނު. މަށަށޭ އޭނަޔާ އެއްކޮށް ނުވެގެން މި އުޅެނީ. މަ ދައްކާ އެއްވެސް ވާހަކައެއް އޭނަ ގަބޫލު ކުރަނީކީ ނޫނޭ. އެކަމު ދެން މަނިކުފާނުގެ މަސްތީކީ ކޮބާތަ؟ އަޅުގަނޑު ދެން މިހާރު ހުރިހާ ކަމެއް ވެސް ރަނގަޅު. މިހާރު ބޭސް ވެސް ކާކަށް ނުޖެހޭ. މިހާރު ދެން އަޅުގަނޑަށް ވާގޮތަކީ ސައިކަލު ދުންހޮޅި ދެކެ ބިރުގަންނަނީ. ސައިކަލު ދުންހޮޅިއޭ؟ އާ، ދެން މި އިނގިލި. މިގޮލާ މިހާރު ބަޅެއް ނުވޭ. އެންމެ ފަހުން ކިޔެވި މީހާ ކިޔަވަ ކިޔަވާ ޖިންނި ގެނެސް ވާހަކަ ދައްކާފަ ބުނީ މިހާރު އަސްލު އަޅުގަނޑު މި ރަނގަޅުވަނީޔޯ. މިހާރު ނުވެ ނޫން. ކުރީގަ. މިހާރު އިންނަނީ ތެދަށް. ހުރިހާވެސް. ހުރިހާ އިނގިއްޔެއްވެސް. މިހާރު ދެން ވާނެ ގޮތަކީ، އެގޮލާސް ވަރަށް ހެޕީ ވާނެތާ ދޯ؟ މަނިކުފާނު ތި ބުނީތާ އޭނަޔާއެކު މިހާރު މަސައްކަތް ކުރެވޭނެ. މި ބުނީ އަބޫއާއެކު ސިޔާސީ މަސައްކަތް ކުރެވޭނެ ވާހަކަ. އެގޮލާ ދެން ހެޕީ ވާނެ ދޯ؟ އޭނަ ހެޕީ ވާނެ އޭނައަކީ ސްޓެރޮއިޑު ޖަހައިގެން އޮފީހަށް ގޮސް ގައުމު ބިލްޑް ކުރާ ގޮލައެއް. އޭނަ ހެޕީ ވާނެ ދޯ؟ އެ ކޮންތާކު ޖަހާ ސްޓެރޮއިޑެއް؟ ނޭނގެ މަށަކަށް. އެންމެ ފަހުން އޭނަ ސްޓެރޮއިޑު ޖެހީ ތިޔޯ އަނެއް މެދުޒިޔާރަތުގެ ބޮޑު ސިނގާ ގަހެއް. އެތާ ކަންމަތީގަ. އެ ގަހަށް ޖެހި. އެ ގަސް އަރާގެން ދިޔައީ ހަމަ އެދިޔަ ގޮތަށް ހަވަޔަށް. މިހާރު އަބޫ ބަރަކާތު މަގުބަރާ ވެސް އެއްކޮށް އަވިދީފަ. އަވިދީފަ. ހެޔޮނުވާނެ ދޯ އެކަހަލަ ބޮޑެތި ގަސްގަހަށް އެވަރުގެ އަނިޔާ ދޭކަށް. ހަވަޔަށް އަރާގެން ދިޔައީ. ޒަކީ އަޅުގަނޑަށް ގުޅާފަ އަދި އޭގެ އަނެއް ދުވަހު ބުނަނީ. އޭ އަލީ ނަސީރު މިހާރު އެބައުޅޭ ވަރަށް ބޮޑު މައްސަލައެއް. އޭނަ ޓެލެސްކޯޕް އަޅާގެން މީންނަނީ ތަރިތަކަށް ބަލަން. އިންނަ ބޮޑު ބެރެބެދި ގަހެއް އަރާގެން މި ދިޔައީ. ވަރަށް ބޮޑު ގޯހެއްކޮށް މީ އެހެންޏާ ވާކަމެއް ނޫނޯ ބުނީ. އަސްލުސް ދޯ؟ ދެން މަށަށް އިނގޭނެތާ މައިބަ ބަލަން ވިޔަ މި އަބޫ މި ޖަހާ ސަކަރާތެއް ދޯ؟ ޓެލެސްކޯޕް ނޭޅިޔަސް މަނިކުފާނަށް ފެނޭ ވިޔަ ދޯ؟ މަށަށް ފެނޭ ބެރެބެދުގެ ސަރާ ދިޔަތަން. މަށަށް ބޮޑަށް ހީވަނީ އަބޫ ކޮންމެސް ޑީލެއް ހަދާ އެލާން މަސްކަށް ވިއްކާލީ ކަންނޭނގެ. ގަސް. މާސްކަށް ބެރެބެދި ގަސް އިންދަން ވެގެން. އެހެން ވަނީ ދޯ؟ އޭރުން އެކޮޅުން ލަކުޑި ގެނެސްގެން ޓެސްލާ ކާރު ހެދޭނެ. ހެދޭނެ، ހެދޭނެ. މިހާރު ތިބުނީ ގަސް ވިއްކާލީއޭތަ؟ ނޫން ދެން ދިމާލަކަށް އަޅުގަނޑު ނުވާނެތާ އެއްޕާޓީ ގޮރިން އެހެން ބުނާކަށް. އެ ގަސް އެތާ ނެއްކަން އަޅުގަނޑަށް އެނގެނީ. އޭ، މަނިކުފާނު ހާދަ ފިނޑިއޭ ދޯ؟ މަނިކުފާނު ދުވަހަކުވެސް ދިމާލަކަށް ނުބުނޭ ދޯ އެއްވެސް އެއްޗެއް. ފްލައިޓުން ފައިބާވެސް، އަޅުގަނޑު ދެން ދިމާލަކަށް ނުބުނަން. ފްލައިޓުން ފައިބާވެސް ބައްދާލާ ކަންފަތް ކާރި ބުނި އެއްޗެއް ބުނި. ދިމާލަކަށް ނުބުނަން. ކީކޭ ބުނީ؟ ސިއްރު ސިއްރުން ބުނެބެ. އަޅުގަނޑު މަޑުމަޑުން ބުނީ ކިނެހި އޮތީ ބަރުލަމާނީ ކަންތައް. ބުނި މިހާރު ފްލައިޓަށް އަރަން ރެޑީ ވާށޭ. ދެން އަޅުގަނޑު ބުނި ދެން ތިހިން ނަހަދާރޭ ވަރަށް ދުވަސްކޮށްފައޭ މިއައީ. އަސްލުސް ދޯ؟ އޭ، އަސްލު ސްޓެރޮއިޑަކީ ކޮންތާކަށް ޖަހާ އެއްޗެއްތަ؟ އެއީ ކާރު ފުރޮޅަށް ޖަހާ އެއްޗެއް. އޭރުން ގޮލާ ވައެއް ނުދާނެ. ނުދާނެ. އެހެންވެގެން. މަނިކުފާނު، އަބޫއާއެކު ބަރުލަމާނީ މަސައްކަތް ފެށީތަ މިހާރު؟ މިބުނި މަޝްވަރާތައް ކުރިއަށް ދޭ ހެއްޔޭ؟ އަބޫއާއެކީ ބަރުލަމާނީ ކަންތައް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ކުރެވޭނެހެނެއް. އައި؟ ސޮރީ، ވައިން އެލުމެއް. އެއީ އޭނަ ކާރި ބަރުލަމާނީ ވާހަކަ ހަމަ ފައްޓާއިރަށް މީނަ ދައްކަނީ މުޅިން އެހެން ވާހަކައެއް. ކުރީދުވަސް އަޅުގަނޑު ހަމަ ބަރުލަމާނީއޭ ބުނާއިރަށް ބުނީ އޭ އިނގޭ ހެއްޔޯ ކަނޑޫދޫ މިރުސް ވަރަށް މީރުވާނެ. ކަނޑޫދޫ މިރުހޭ؟ މީނަ މި ދައްކަނީ ކަނޑޫދޫ މިރުސް ވަރަށް ހޮޓުވާނެ. ހުންނާނެ ތިމަންނަ އިންސްޓާ ކޮށްފަވެސް އޭތީގެ ހޮޓުކަން. ދެން މަ ވީ އަނެއްކާ އެފްބީ ބަލަން ކަނޑޫދޫ މިރުސް ހޯދަން. އޭ، މުޅިން އެހެން ޗެނަލްއެއްގަ ދޯ އުޅެނީ. އަނެއްކާ އަޅުގަނޑު ބުނީ ބަރުލަމާނީއޭ ހަމަ ބުނާއިރަށް ފެއްޓީ ބޯކިބާ ފަޅަނީ މަތިން ހޭ ތިރިން ހެއްޔޭ. މަށަކަށް ނޭނގެ މީނައަށް ވާގޮތެއް. މީނަ ދުވަހަކު މަ ދައްކާ ބަރުލަމާނީއޭ ކިޔަން ދައްކާ އެއްވެސް އެއްޗެއް މީނައަކަށް އަޑެއް ނީވޭ. ކަނޑައެއް ނޫޅެ ދޯ. އޭ، އެގޮތަށް ހަމައެއް ނޫން ކަންނޭނގެ ދޯ އަސްލު. މުޅިން އެހެން ވާހަކައެއް މީނަ ދައްކަނީ. މަށަށް ހީވަނީ މިހާރު ގަޔަށްވެސް ސްޓެރޮއިޑް ޖަހަނީހެން. އަސްލު ކޮން ވާހަކައެއްތަ ދެއްކީ؟ މަ މި ދައްކަނީ ބަރުލަމާނީ ވާހަކަ، އޭނަ ދައްކާ ބަރުލަމާނީ ނޫން އެހެން ހުރިހާ ވާހަކައެއް. ސަލާމަތެއް ނެތް ދޯ؟ ބޯ ހަލާކު، މަށަށް ހީވަނީ މިކަލޭގެ މިހާރު ގަޔަށްވެސް ސްޓެރޮއިޑް ޖަހަނީހެން. ނުވާނެ. އެއީ ފުރޮޅަށް ޖަހަން ގެނައި އެއްޗެކޭ. އޭނަވެސް ދެން އިނގޭނެއްނު އެކަން. އޭނަ އިނގޭނެ ހުރިހާ ކަމެއް. އަސްލުވެސް ދޯ؟ އޭނަ ބޮޑު މީހާނު އިނގި ހުރެގެން މި ހުރިހާ ކަމެއް އޭނަ ކުރަނީ. އަޅުގަނޑަކަށް އެއްގޮތަކަށް ހިއެއްނުވޭ ތީނަ ތިކަމަކާ އެއްބަސްވާނެހެނެއް. އާ. މިހާ ޒަމާން ވީއިރު އެއްބަސް ނުވީމަ ދެން އެއްބަސް ނުވަނީތާ ދޯ؟ ނުވަނީ، ނުވަނީ. ގަސްތުގަ. ގަސްތުގަ. އެހެންވީމަ މީނަޔާ ދެބަސްވާންވީ ދޯ؟ އާ، ތީ އަސްލު އެންމެ ރަނގަޅު ގޮތަކީ. މަނިކުފާނު އަސްލު ހަދަންވީ ގޮތަކީ މަނިކުފާނު ދެން މީގެ ފަހުން ދައްކަންވީ ރިޔާސީގެ ވާހަކަ. އޭރު ހަމަ ޔަގީން އެމީހުން ފަށާނެ ބަރުލަމާނީގެ ވާހަކަ. Yes! You are an idiot, my friend. ޖީނިއަސް. ސޮރީ، ސޮރީ، ޖީނިއަސް. މިހާރު މި ފަހުން ބޭސްކުރި ފަހުން ވަރަށް ބޮޑަށް އޮޅޭ އިޑިއަޓާ ޖީނިއަސްއާ. ވަރަށް އެއްގޮތެއް ނުދޯ؟ އޮޅޭނެ، އޮޅޭނެ. މިހާރު ދެން ތިހިރީ އޮޅޭ ހިސާބަށް އައިސް. ޖަރުމަނަށް ގޮސް ދެއްކީމަ ޑޮކްޓަރު ވެސް ހަމަ އާގޮތަށް އައިސް އަޅުގަނޑު ފެނުން އިރަށް ސަލާން ކޮށްލާ ބުނި އިޑިއަޓް އައީދޯއޭ. އަސްލު އަޅުގަނޑަށް ޔަގީން އޭނަ މީން ކުރީ ހަމަ ޖީނިއަސް. ޖީނިއަސް. އަޅުގަނޑަކީ ތަފާތު މީހެއްނު. ތަފާތު މީހެއް ހަމަ މުޅިން ތަފާތު މީހެއް. މަނިކުފާނު. މަނިކުފާނު ވިދާޅުވީމެއްނުންތޯ ނޯތް ކޮރިއާގަ މިދޭ ސެކިއުރިޓީ މަނިކުފާނު ބޭނުމެއް ނޫނޭ. އާ، އެ ދެން އަޅުގަނޑު އައިދުވަހު މިމީހުން ކަންތައް ކުރި ގޮތުން ދޯ؟ އެއީ؟ ދެން ވަރަށް ހަޑި ދޯ އެގޮތަށް ސެކިއުރިޓީ ދިނީމަ. އެހެންވެ އަޅުގަނޑު އެތާގަ ދޭ ގޮތަށް ނުދީ ކޮންމެސް އެއަށްވުރެ ރަނގަޅު ގޮތަކަށް ދޭށޭ. ބަލަ، ރަނގަޅެއް ނޫންތަ ދިން ސެކިއުރިޓީއެއް؟ ރަނގަޅު ދެން އަދި މިވަގުތާ ހަމަޔަށް. އެކަމު ދެން އެތާގަ ސެކިއުރިޓީ ދޭ މީހާ އަދިވެސް އެބަ ހުރި ދޯ؟ ގޮއްވައެއް ނުލެވޭ ދޯ؟ އެތާގަ ސައިކަލް ނުގެންގުޅެނީބާ؟ އަސްލު ތިބުނީ ރަނގަޅު ވާހަކައެއް. އެތާ ހުރި މުދާ އަދިވެސް އެބަހުއްޓޭ. މަނިކުފާނަށް ދޯ މި ވާގޮތެއް މި ވަނީ. އާ، މިހާރު ކިތައް ފަހަރު ދޯ ކިރިޔަ ކިރިޔާ އަޅުގަނޑު މި ހުންނަނީ. އާ، ބިރުގަނޭ ދޯ. ސެކިއުރިޓީ ބަދަލުކޮށްލަންވީ ކަންނޭނގެ އެގޮތަށް ދޯ؟ ވެދާނެ ދޯ. އެކަމު މަނިކުފާނު ކިތަންމެ ސެކިއުރިޓީއެއް ދީގެން ގެންގުޅުނަސް މައްޗަށް ދާން ހުރި މީހަކު ހަމަ މައްޗަށް ދާނެ ދޯ ވަގުތު ޖެހުނީމަ. އާ، މިހާރު އަޅުގަނޑު ފުދޭވަރަކަށް މަތީގެން މި ހުރީ. އެހެންތަ؟ އެހެންވީމަ ތިބުނާ މައްޗަށް ދިޔުމު ބައިވެސް އޮންނާނެތާ؟ އާ، ހުންނާނެ، ހުންނާނެ. ދެން އަނެއް އެކަމަކު މިހާރު މިފަހަރު އައިފަހުން އަޅުގަނޑު އެހާ ބިރެއް ނުގަނޭ. އެއީ؟ އެ ޒަކީ ބުނީ ޒަކީ އަޅުގަނޑަށް ސެކިއުރިޓީ ދޭނަމޭ. ޒަކީއޭ؟ އާ، އެހެންވީމަ ދެން ވަރަށް ބޮޑު ބައި ސެކިއޯ ވާނެން. އެ ކިހިނެއް ޒަކީ ދެނީ ސެކިއުރިޓީ؟ ޒަކީ އެހާ ގަދަ ގޮލައެއްތަ އެއީ؟ ގަދަ ގޮލައެއް ހެއްޔޭ؟ ޒަކީ ވަރަށް ގަދަ މީހެކޭ އެއީ. އެހެން؟ ކަލޭ އިނގޭނު އޭނަ ކުރިން ކެމްޕޭނު އުޅެނިކޮށް ގޮލަޔަކު އޭނަ ބަނޑަށް ވަޅިއެއް ހަރާލަން އުޅުނީމަ. އެނބުރިލި ގޮތަށް އެނބުރިލާ ޕަޗަސް ކަންފަތް މަތީގަ ފްލައިން ކިކެއް ޖަހާލި. ޖަހާފަ އެގޮލާ ވައްޓާ ޖަހާ ފްލައިން އެލްބޯ ތަޅާލި. އެންމެ ފަހުން ތި އެސްޕީޖީ މީހުންނަށް ޖެހުނީ ދުވެފަ ގޮސް އެކުއްޖާޔަށް ސެކިއުރިޓީ ދީގެން ސަލާމަތް ކުރަން. މަނިކުފާނު ހާދަހާ އިތުރުފުޅޭ ތި ހައްދަނީ. ހުސް ދޮގެއްނުން ތީ. އޭނަ ސަލާމަތް ކުރީ އެތާ ހުރި ކަބް ސްކައުޓް ކުއްޖެކޭ. ނޫން، ނޫން، ނޫން. މީ ޒަކީ އަޅުގަނޑަށް ކިޔާދިން ގޮތް. ތީ ހުސް ދޮގު. ޒަކީއެއް ނޫން އޭނަ އާ، ޒަކީ ތި ކަމެއްވާ މީހެއް ނޫނޭ ސެކިއުރިޓީ. އެހެރީ ދޯ، އެކަމަކު އޭނަ ކަންތައް ކުރާ ކޮން ފޮންޏެއް ކަނޑާކަށް ދޯ؟ އޭނަ ފޮނި ކެނޑިސް މަގޭ ހިތަށް އެރީ މި އުމުރުގަ މީހަކަށް ފްލައިން ކިކެއް ޖެހޭނެ ބާއޭ ވެސް. ދެން؟ ބުނީ ތިމަންނަޔޯ ޖޯން ސީނާ ބޮޑީ ބިލްޑްވެސް ކޮށްދޭނެ، ތިމަންނަ ވަރަށް ގަދަވާނެ. އަދި ކާގޮތަށް އަދި ބުނީ ރޮކަށް ބުމަ އަރުވަން ވެސް ދަސްކޮށްދިނީ ތިމަންނަޔޯ. އެހެންތަ؟ ފޮނިފަރެއް ކަނޑާލިޔޭ އެ ދުވަހު. އޭނަ އިނގޭނެ އެއްބުމަ އަރުވަން. އޭނަ އިނގޭނެ އެއްބުމަ އަރުވަން. ވަރަށް ގަދަވާނެ ކަހަލަ ކަންތައްތަކަށް. އެ ދުވަހު ކޮފީގަ އިނދެގެން އަހަންނަކަށް ނޭނގެ ދެން އޭނަ ބުނި ގޮތުން އޭނަ ވަރު މީހެއް ނެތް މިއޮއް ބޮޑު ދުނިޔޭގަ. އޭނަ އަސްލު ވާގޮތަކީ ފޮނި ކަނޑާފާނެ އެކަމަކު އޭނައަކީ ގަދަ މީހެއް، ބުމަ އަރުވާ މީހެއް އޭނައަކީ. ޒަކީ މީ. އެއްބުމަ އަރުވާނީ ވެސް. އޭނަ ބުނި ސެކިއުރިޓީ ދޭނަމޭ. ދެން އަޅުގަނޑު ވަރަށް ގަބޫލުކޮށްގެން މިހުންނަ އޭނަ ވާހަކަ ދެއްކިލެއް ސަޅިކަމުން ދޯ. ދެން އޭނަގެ ސެކިއުރިޓީ ކަންތައް އިނގޭނީ އެންމެ ރަނގަޅަށް ހަމަ މަނިކުފާނަށް ދޯ؟ މަނިކުފާނު ކިހާ ދުވަހަކު އޮތީ ޓިނުގޮޅީގަ؟ އެއީތަ އޭނަ ސެކިއުރިޓީ ދޭ ގޮތަކީ؟ އާ، އޭނަގެ ޒައާމަތުގަނު މަނިކުފާނު އޮތީ ޓިނުގޮޅީގަ. އެހެންތަ އޭނަ ސެކިއުރިޓީ ދެނީ؟ އެގޮތަކަށް އަޅުގަނޑު ބޭނުމެއް ނޫން ސެކިއުރިޓީއެއް. އެގޮތަށް އޭނަ ސެކިއުރިޓީ ދީގެން އަޅުގަނޑު މުޅި އުމުރު މިދިޔައީ ގޮޅިއަކަށް ދޯ؟ އާ، އެއީ އަސްލު އޭނަ ކިޔާ ސެކިއުރިޓީއަކީ. މީ އަހަރުމެންނަށް ދޭން އުޅޭ ދަނޑު ހެޔޮނުވާނެ ނެހެން ހަދާކަށް. މިއޮން އޮތްހާ ޒަމާނު މަނިކުފާނު ހަމަ ސެކިއުރިޓީގަ ބާއްވައިގެން ހަމަ ގެންގުޅުނީ. އޭނަގެ ދައުރު ނިންމާލީ ގާތްގަނޑަކަށް މަނިކުފާނު ގިނަ ދުވަހު ސެކިއުރިޓީގަ ބާއްވާ. ބޮޑުބައި އަޅުގަނޑު ސެކިއުރިޓީގަ އުޅުނީ. ދެން އެކަހަލަ ސެކިއުރިޓީއެއް ދޭ ވާހަކައޭ ބުނަނީ. އެހެން ހަދާކަށް ނުވާނެ ދޯ. އެކަމު ހާދަ ފޮންޏެއްކެނޑޭ ބުނި ޖޯން ސީނާ ވެސް ރާއްޖެއަށް ގެނެސް މީނދަ މަސުލް ލޯޑަރު ގެންދަނީ ހަމަ. ތިމަންނަޔޯ ހުންނަނީ އިންސްޓްރަކްޓަރަކަށް. އޭނެ ވަރަށް މާ ރަނގަޅު މިއުޅޭ ހާމިދު އަބްދުލް ޣަފޫރު ވެސް. އާ، ހާމިދު ތަނަށޯ ގެންދަނީ. އާ، އޭ ހާމިދަކީ ވެސް އެހާ ކުރު މީހެއްނު. އިސްކޮޅުން ކުރީމަ ހަމަ ބަލާ ބޮޑީއޭ. އެކަމު އޭނައަކީ ހަމަ ވަރުގަދަ ޓްރޭނަރެއް އިނގޭ. އޭނަ މޮޅު. އެކަމަކު ޒަކީ އެވަރަށް ފޮނި ކެނޑީމަ ދޯ. އަދި މި ހުރިހާ ފޮންޏެއް ކަނޑާ ކޮފީ ބޮއެފަ މަގޭ އަތުން ބިލުވެސް ކަނޑާލި. އެހެންތަ؟ ތީ ވީގޮތަކީ ވަރަށް ޒަމާން ވެއްޖެ އޭނަ މީހެއްގެ އަތުން ކޮފީ ނުބޮއެތާ. އެއީ އަސްލު ތި ވީގޮތަކީ. ދެން އަނެއްކާ މަނިކުފާނު ވާގޮތަކީ ކޮންމެ މީހަކު ކޮންމެ އެއްޗެކޭ ކިޔަސް އިންނާނެ ހަމަ ހެދިފަ. އުހުން، ދެން އަޅުގަނޑު އެ މީހަކު ދައްކާހާ ވާހަކައެއް ގަބޫލެއް ނުކުރަން. ދެން މޯދީ ވެސް ބުނަނީ ރަނގަޅު ވާހަކަ ދޯ. މޯދީ ވެސް ބުނަނީ މިތަން ލިބިއްޖިއްޔާމު އަޅުގަނޑަށް ވެސް ރަނގަޅު ގޮތެއް ހަދާދޭނަމޭ. ރާނީ ވެސް ދައްކަނީ އެކަހަލަ ވާހަކައެއް. އެހެންވީމަ ދެން އަޅުގަނޑު ވެސް ގަބޫލު ކުރަނީ. އަނެއްހެން މީހަކު ދައްކާ ވާހަކައެއް އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ. އެހެން ވެއްޖެއްޔާ މަނިކުފާނު އަހާލަންވީނު އަބޫ ކުރެން. މިއުޅޭ ފިނޭންސް މިނިސްޓަރު ހަމަތޯ؟ އެ އަބޫ ލާފަ ހުރި މީހެއް ދޯ؟ އެހެންވިއްޔާ ނުވާނެ ހަމައެއް. އަބޫ އަކީ ހަމަ މީހެއް ނޫން. އަބޫ ހަމަ ނޫނީ ހަމައެއް ނުވާނެ. މިހާރު އަނެއްކާ ޖީއެމްއާރުގެ ވާހަކަ ދައްކަން އުޅޭ މަނިކުފާނު ވެސް އެބައޮތެއްނު ވަރަށް ވަރުގަދަ ވާހަކަ ދައްކާފަ. އާ، ކޮން ވާހަކައެއް މަ ދެއްކީ؟ އަޅުގަނޑު ބުނީ ޖީއެމްއާރަށް ދީގެންނޭ މި ގައުމު ދެން ބިނާ ކުރެވޭނީ. އެހެން ވަނީ ދޯ. ދެން މަނިކުފާނުމެން ހަމަ ގަބޫލު ކުރަނީތަ ތިގޮތަށް؟ އަތުގަ އޮތް މުއްސަނދިކަމެއް އެހެން ބަޔަކަށް ދީގެން މުއްސަނދިވާނެ ގޮތެއް ބުނެދީބަ. އަތުގަ އޮތް މުއްސަނދިކަމެއް އެހެން ބަޔަކަށް ދީގެން އަހަރެން މުއްސަނދިވާނެ ގޮތެއް ކިޔާދީބަ ދާރި. މިޔާ ތިޔޭ ކަލޭމެން ކުދި މަސް މާ ކުޑައްޔޭ ވިސްނާލެ. ތިމާ މީހާ އަތުގަ މުއްސަނދިކަމެއް އޮންނަ ދުވަހު އޭތި ދެން ތިބި މީހުންނަށް އޭތި ފޯރުކޮށްދިނީމަ އެ ކިހާ މާތް ސޮދަގާތެއް އެ ކުރެވެނީ. އެހެން ވަނީ ދޯ. ތިމާ މީހާ ލިބުނީމަ ފުދުންތެރިކަން ހުންނައިރު ޖެހޭނެ އެހެން މީހުންނަށް އެހީވާ. މިސާލަކަށް ބަލާ ޖާސިމް. މިސާލަކަށް ބަލާ ޖާސިމް. އޭނަ ބޮޑު މަހުޖަނެއް. ކިތައް އަނބިންނަށް މިހާރު ސެ ހަރަދު ކޮށްލަނީ؟ އެއީ ސޮދަގާތް. ފަހުދުހުން އޭނަ ކިހާ ސަވާބެއް ލިބޭނެ؟ އާ، ދެން މިހާރު ތިދިޔަ އެހެން ދިމާލަކަށް. އެހެން މަނިކުފާނު އަޅުގަނޑަކަށް ހިއެއްނުވާ އަދިވެސް ރަނގަޅަށް ބޮލަށް ބޭސް ކުރެވިފަ ހުރިހެނެއް. ޖަރުމަނަށް ދާންވީ ދޯ އަލުން؟ ދާންވީ އަނެއްކާވެސް. ޖަރުމަނުގަ ތިބޭ ޑޮކްޓަރުންނަކަށް ނޭނގެ 19 ތޭލެއް. އިނގޭނެ އަމީތާބަށް. އަމީތާބް ކައިރި އިންޑިއާއަށް ދޭބަލަ. އަނެއްކާ އިންޑިއާއަކަށް ނެތޭ މިހާރު ބޭސް ކުރަން ދެވޭކަށް. އެކީ؟ ޕޭމަންޓު މަތި ދެ ދުވަސް ވަންދެން ކޮޅަށް ހުންނަންޖެހޭ ވިސާ ލިބޭތޯ. މިފަހަރު ސާކް ޗެމްޕިއަންޝިޕް ނެގީމަ މިހާރު އެމީހުން ތިބީ ވަރަށް ހެޕީވެފަ. މިހާރު ތަށި ލިބުމަށްފަހު އެމީހުން އެއުޅެނީ ވިސާވެސް ކެންސަލް ކޮށްލަން. ދިވެހިންނަށް ވަރަށް އޯޕަން ވެފަ އޮތީ. ވަރަށް ފަސޭހަ އަސްލު. އެ ތަށި ދިނުމީ ވަރަށް މުހިއްމު ކަމެއް އަސްލު. އެ ތަށި ދިނުން އިންޑިއާއިން އެވީ އަސްލު ވަރަށް ރަނގަޅު ކަމަކަށް އަބޫ ކުރި. އެއީ މި ހުރިހާ ކަމެއް މިހާރު ފަހިވެގެން މިދިޔައީ. އެ ތަށި ނުލިބިގެންތަ މިހުން ވިސާ ނުދީ މިތިބީ؟ އެ ވާހަކަ ބުންނަމާ އަހަރުމެން އެ ތައްޓެއް އެމީހުންނަށް ދިނީމުސް ދޯ؟ 2018ގަ އެމީހުން އަތުން ތަށި އަތުލީ އަހަރު. މިހާރު ތަށި ދިނީނު މި. ދިނީ މިއޮތީ ވިސާ ލިބިފަ. އަނެއްކާ އެމީހުންނަށް ތައްޓެއް ދޭން މާ ފަސޭހަވެސް ވާނެ. އަދިވެސް އެމީހުން ބޭނުން ކުރަނީ ތިރި ތައްޓެއް. ތިރި ތައްޓެއް ދިނީމަ ކަން ހައްލުވީހެން. މާ އުހީ ދޯ ދިން ތަށި. އެކަމް އެމީހުން އަތުން އަހަރުން އަތުލީވެސް ހަމަ އޭގެ ތައްޓެކޭ. އެ ތަށި އަތުލާފަ ނުދީގެން ރުޅިއައިސްގެން ދޯ އެ. ރުޅިއައިސްގެން އަސްލުގަ ވާނެ މި ނުދެވުނީ އިންޑިއާ. ހާދަ ޗީޕޭ ދޯ އިންޑިއާ. މިހާރު އިންޑިއާއިން އެ ތަށި ލިބުނީމަ. އެ އިންޑިއާ ދިމާ އެއްޗެހި ނުކެއްޗެކާ ދެ. އިންޑިއާއަކީ ވަރަށް ރަނގަޅު ތަނެކޭ. އިންޑިއާއަކީ ވަރަށް ވަރަށް ރީތި ގައުމެއް. ވަރަށް ރީތި، ވަރަށް ސަޅި، ވަރަށް ވަރަށް ހިތްފަސޭހަ ތަނެއް. ހިތްފަސޭހަ. އެހެންވީމަ މަނިކުފާނު އިރުކޮޅުކޮޅާ ތިދަނީ މި ދޫނި ރާއްޖޭގެ އެންމެން ބޭސް ކުރަން ވެސް ދަނީ އެތަނަކަށް. ދިރިއުޅެލަން އަރާމު. އަމާން ތަނެއް. އަމާން ތަނެއް. ވަރަށް. އެ މަނިކުފާނު ހިނގާ ނިންމާލަން. މަށަކަށް ހިއެއްނުވޭ މާ ރަނގަޅަކަށް ދާން އުޅޭހެނެއް. އެކަމް އެންމެ ފަހުން އަޅުގަނޑު ދިޔަ ދަތުރުވެސް އިމިގްރޭޝަން ކައުންޓަރުގައި ގެރިއަކާ އަޅުގަނޑު ޒުވާބު ކުރަން ޖެހުނު. ބޭކާރު ފޯމުތައް ފުރުވާތީ. ވިސާއެއް ނުދެޔޭ. ތާކުން ތާކު ނުޖެހޭ ބޭކާރު ފޯމު ފުރުވަނީ. އަނެއްކާ ހަމަ ކައުންޓަރުގަ އިންނަ މީހާ ބުނާ ތަނަށް ގޮސް ބުނާ ފޯމެއް ފިލް ނުކުރިއްޔާ އެއްކަމެއް ވެސް ނުވޭ. ނުވާނެ، ނުވާނެ. މިހާރު އެކަމަކު ވާނެ. މިހާރު އެ ތަށި ލިބުނީނު. ތަށި ލިބުމަށްފަހު ދެން މިހާރު އެ ހުރިހާ ކަމެއް ނިމުނީއޭ. އަސްލު އަހަރުން އެމީހުންގެ އަތުގައި ތައްޓެއް އަތުލައިގެން ހާމާނުގެ މައްސަލައެއް މި ޖެހުނީ. ޖެހި މިހާރު އަބޫ އައިސް އެ ތަށި އެމީހުންނަށް ދިނީ. ދިނީމަ މިހާރު މި ހުރިހާ ކަމެއް ރަނގަޅުވީ. މިހާ ފަސޭހަ މަނިކުފާނު އަބަދު އުޅެން ޖީއެމްއާރަކާ އަޅައިގަނެގެންނޭ. އަބޫ ބޯ ރަނގަޅޭ ދޯ؟ އަބޫ މާގަދަ. އަބޫ ބޯ އެބު. ތަށި އެމީހުންނަށް ދިނީމަ ހުރިހާ ވިސާ ކަންތައް ހައްލުވީ. ހައްލުވީ. ނިމުނީނު. ހިނގާ ދެމީހުން އަވަހަށް އިންޑިއާއަށް ދަމާ ގެރިގާޑިޔާ ދުއްވާލަން. ވަރަށް މަޖާ ކަމެކޭ. މަޖާ ކަމެކޭ. ކޮބާ ނިންމާލަންވީނު؟ ނިންމާލަމާ ބަހީ. ވައްސަލާމް އަލައިކުމް. ވައްސަލާމް.